ఇది జిల్లేడాకు రసం అండి. చిన్నపిల్లలు కానీ పెద్దవాళ్ళు కానీ బాగా ఉపయోగపడుతుంది. జలుబు చేసినప్పుడు శ్వాస తీసుకోవడం కష్టంగా ఉంటుంది కదా, అలాగే సరిగా నిద్ర కూడా పట్టదు. ఇది కానీ తీసుకున్నారంటే శ్వాస బాగా ఆడుతుంది. ఇందులో నుంచి రసం ఎలా తీయాలి ఏంటి అనేది నేను ఇప్పుడు చెప్తాను చూడండి. జిల్లేడాకులు తీసుకోవాలండి. అవి ఎల్లో కలర్లో ఉంటాయి కదా జిల్లేడాకులు, అవి తీసుకొని దాన్ని కొంచెం ఆయిల్ కానీ లేదా నువ్వుల నూనె, ఆముదం ఇలాంటివి అప్లై చేసుకోవాలి. అప్లై చేసుకున్న తర్వాత ఆయిల్ అప్లై చేసుకున్న సైడ్ ఉంటుంది కదా, దాన్ని బాగా కాల్చుకోవాలి. ఆ వైపు బాగా కాల్చుకున్న తర్వాత అది ట్రాన్స్పరెంట్గా అంటే రంగు మారుతూ ఉంటుంది. అలా రంగు మారేంత వరకు కూడా బాగా కాల్చుకోవాలండి. ఇది ఎవరైనా యూజ్ చేయొచ్చు, అంటే 6 months దాటిన పిల్లల నుంచి ఎవరైనా యూజ్ చేయొచ్చు. అందరికీ రిజల్ట్ బాగా తొందరగా 1 or 2 daysలోనే కనిపించేస్తుంది. అలా బాగా కాల్చుకున్న తర్వాత దాన్ని గట్టిగా ప్రెస్ చేస్తూ రసం తీసి పెట్టుకోవాలి. అలా రసం తీసి పెట్టుకున్న తర్వాత పెద్దవాళ్ళు అయితే అలాగే డైరెక్ట్గా నోస్లో వేసుకుంటే వెంటనే తుమ్ములు వచ్చేస్తాయండి. తుమ్ములు వచ్చిన తర్వాత అది ముక్కు బ్లాక్ అయిన ముక్కు ఉంటుంది కదా, అది వెంటనే రిలీఫ్ అయిపోయి శ్వాస బాగా ఆడుతుంది. అలాగే 6 months దాటిన పిల్లలు ఏంటంటే నేను ఇప్పుడు ఎలా వేయాలి ఏంటనేది చూపిస్తాను చూడండి. 6 months దాటిన పిల్లలంటే ఒక మంచి క్లాత్ కానీ లేదా అంచున్న టవల్ ఉంటుంది కదా, అలా అంచున్న టవల్ని కానీ తీసుకొని అందులో డిప్ చేసి 1 or 2 drops మాత్రమే వేయాలి. 1 or 2 drops వేస్తే పిల్లలకి ముక్కు లోపలికి వెళ్ళిపోయి నోస్ బ్లాక్ ఉండే నోస్ మొత్తం క్లియర్ అయిపోతుంది. అలా క్లియర్ అవ్వడం వల్ల పిల్లలకి శ్వాస బాగా ఆడుతుందండి. ఇది కానీ మీకు నచ్చినట్లయితే ఒక లైక్ చేయండి, కామెంట్ చేయండి.